హాయ్ ఎవ్రీవన్. ఫస్ట్ టైం హైదరాబాద్ లో మెట్రో ట్రైన్ స్టార్ట్ అయింది కదా, ఏమనుకున్నాం? యాక్చువల్గా మేము దీనికోసం చాలా ఈగర్గా వెయిట్ చేసి ఉన్నాం. చాలా ఎగ్జైటింగ్గా ఫీల్ అవుతున్నాము. చాలా బాగుంది. చాలా స్టేట్లో నేను తిరిగాను కానీ ఇక్కడ ఇట్లా ఉన్నట్టు ఇక్కడ ఎక్కర్లేదు. మెట్రో బెస్ట్. చాలా ఆతృత ఉంది మాకు ఈరోజు ట్రైన్ ఎక్కుదామని. అందుకే ఎగ్జామ్ అయిపోయినాక మేము ఎగ్జైటెడ్ ఫీల్ అయ్యి ట్రైన్ ఎక్కుతున్నాం. ఫైనల్ ఎగ్జామ్స్ రాసి వచ్చి ట్రైన్ ఎక్కుదామని. రోడ్ బాగా అయితే బాగా పొల్యూషన్ ఉంది, ట్రాఫిక్ ఉంది. మెట్రో వచ్చింది కాబట్టి ఇంకా ఏ పొల్యూషన్ ఉందో ట్రాఫిక్ ఉండదు. మనం పైన మంచి గాలి పీల్చుకుంటూ వెళ్ళిపోవచ్చు. ఐ ఫీల్ హ్యాపీ. చాలా రోజుల నుంచి మెట్రో స్టార్ట్ అవుతుందని వెయిట్ చేస్తున్నా. ఇప్పుడు ట్రావెలింగ్కి కూడా చాలా ఈజీ అవుతుంది. ఐ ఫీల్ వెరీ హ్యాపీ. ఇవాళ మెట్రో స్టార్ట్ అయ్యింది. సో ఎలా ఉంది ఏంటి చూద్దామని ఒకసారి వచ్చాము. సో ఇట్ ఫీల్ ప్రౌడ్. హైదరాబాద్ స్టార్టెడ్ మెట్రో. ఎర్లియర్ ఢిల్లీ కానీ ముంబై కానీ వెళ్ళినప్పుడే ఎక్కడం జరిగేది. సో నౌ వీ కెన్ ఏబుల్ టు ఇక్కడ కూడా ఎక్కడానికి వీలుంది. చాలా హ్యాపీగా ఉంది. ఎక్కడికన్నా వెళ్ళాలన్నా కూడా చాలా కంఫర్టబుల్గా ఉంటుంది అనుకుంటున్నాం. అందుకని ఫస్ట్ టైం వెళ్ళి చూసి రావాలని ఇప్పుడు వెళ్తున్నాం. We are happy that the metro is started in our metropolitan city. Hyderabad is a place where we feel very heavy traffic. So traffic consider చేయడానికి ఇది ఒక బెస్ట్ మెథడ్. సో డెస్టినేషన్కి కొంచెం ఎర్లీగా రీచ్ అవ్వచ్చు. సో ఐఎమ్ హ్యాపీ విత్ దిస్ అండ్ ఐఎమ్ వెరీ ఈగర్ టు ట్రావెల్ ఇన్ ద మెట్రో. థ్యాంక్ యూ. ఫస్ట్ టైం హైదరాబాద్ లో మెట్రో ట్రైన్ స్టార్ట్ అయింది కదా, మీ ఫీలింగ్ ఎలా ఉంది? అంటే మెట్రో స్టార్ట్ అనేది బాగానే ఉంది, కాకపోతే రేట్లు బాగా ఎక్కువ ఉన్నాయి. మన ఇండియాలో చాలా దానికంటే ఇవే రేట్లు ఎక్కువ ఉన్నాయంట. సో తిరగాలంటే ఇప్పుడు మామూలుగా బస్సెస్ వెళ్తే రేట్లు తక్కువ ఉంటాయి కదా, కాకపోతే మెట్రో వెళ్ళాలంటే దానికంటే డబుల్ కాస్ట్ అవుతాయి. సో ఇంకా హైదరాబాద్ లో అన్ని ప్లేసెస్కి లేదు ఇప్పుడు మెట్రో. అవును, లేదు. ఏమో ఇక పడుతుండొచ్చు బాగానే. 2 years ట్రాఫిక్ అయితే బాగా తగ్గింది. ఇంకా స్టేషన్ లో సరైన గైడెన్స్ లేదు, క్యూ లైన్స్ లేవు, ఇంకా చాలా వరకు ఎలివేటర్స్ ప్రాబ్లమ్స్ ఉన్నాయి. అవును, టికెట్ల కోసం చాలా ఇబ్బంది అవుతుంది. ఇంకా చాలా ప్రాబ్లమ్స్ ఉన్నాయి. కొంచెం సాల్వ్ చేస్తే బాగుంటుంది. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ.